저희가 이제 9개월 만에 컴백을 한 거 같고 좀 떨리는데 하도 오랜만이어갖고 이제 모아분들이 너무 반겨주셔서 감사하고 열심히 하는 모습 보여드리겠습니다. 파이팅! 파이팅! 네, 이렇게 열심히 그럴 수 있어, 그럴 수 있어. bless you. 긴장해서 그래, 긴장해서 그래요, 긴장해서. 원래 형이 기침을 긴장하면 좀 하고. 네. 지금 긴장 많이 해갖고 네 해주시다. 네. 수빈이 형이 그 주목 알레르기가 있어서 모두가 수빈이 형을 주목하면은 맞아요. 되새기를 해요. 한번 맞아요, 주목해볼까요? 맞아요. 하나, 둘, 셋. 아유 안 되겠다. 아 모두 한 명씩은 그래도 좀 수빈이 형 배려해 주세요. 네, 이렇게 좋습니다. 열심히